สบายดี สบายดี สวัสดีพี่น้องป้องปายสู่ผู้สู่คน มื้อนี้ยายจันสิออกมาเว้าเรื่องความดีใจเนาะจ้ะ ดีใจเรื่องเหตุเรื่องผลคนที่มีงานทำ อย่าว่ายายจันเว้าลำดีลำไรเด้อพี่น้อง เหตุผลเป็นหยังยายจันจั่งค่อยว่าดีใจที่มีงานทำ เหตุผลเป็นหยังยายจันจั่งค่อยว่าคนที่มีงานทำทุกคนล้วนแล้วมีแต่สิ่งดีๆ เนาะจ้ะ ใครที่มีงานทำเนาะจ้ะ อยู่ในบริษัท ตามที่ต่างๆ ในบริษัทต่างๆ เนาะจ้ะ เป็นพนักงานบริษัท เป็นหยังยายจันจั่งค่อยว่าดีเนาะพี่น้อง อย่างเช่นยายจันทำงานบริษัทที่ในเมืองไทยตั้งแต่อายุ 18 ปีถึง 50 ปีเนาะพี่น้อง ตอนนี้บ้านเราเมืองเรากำลังปรับเงินประกันสังคมเนาะจ้ะ บ้านเขาก็สิเอิ้นเงินซูซิออนนั่นล่ะพี่น้อง ถ้ายายจันนั่นเว้าผิดก็ขอโทษเด้อพี่น้อง คนที่รู้ก็ขอโทษขออภัยเนาะจ้ะ แต่ว่าข้อยว่าเป็นเงินประกันสังคมเนาะจ้ะ ที่เฮาทำงานในไทย หรือว่าทำงานอยู่ในต่างประเทศก็ซ่างเนาะจ้ะ ที่เฮาจ่ายเงินภาษีไปเนาะจ้ะ ที่เฮาจ่ายเงินภาษีไปเนาะจ้ะ มื้อนี้ยายจันก็ดีใจกับพวกที่ใช้แรงงานเนาะจ้ะ บ่ว่าอยู่ในต่างประเทศหรืออยู่ในประเทศเนาะจ้ะ คือเงินประกันสังคมประเทศไทยเราจะได้เพิ่มขึ้นอีกเนาะจ้ะ ใครทำงานมาติดต่อกันที่บริษัทในประเทศไทย ติดต่อกันไม่เคยขาด ไม่เคยหยุด ไม่เคยอะไรเลย คือจ่ายภาษีต่อเนื่องเนาะจ้ะ จ่ายภาษีต่อเนื่องจนครบ 15 ปีเนาะจ้ะ จนครบ 15 ปีเนาะจ้ะ เฮาก็สิได้เงินประกันสังคมนี่ตลอดชีพ ตลอดชีวิตเนาะจ้ะ เฮาสิได้เงินประกันสังคมตลอดชีวิต อย่างเช่นยายจันก็ได้ไปแล้วเนาะจ้ะ ยายจันก็ได้แล้วเดือนละ 3,000 บาท แต่ว่าพูดถึงว่า โอ๊ย ได้ส่ำนี้ก็มาดีใจ แต่สำหรับยายจันได้เท่าไหร่ยายจันดีหมดเนาะจ้ะ คือเราไม่เสียเปล่า คือเราไม่เสียผลประโยชน์ คือเราไม่เสียเปล่าเนาะจ้ะ เฮ็ดงานจ่ายเงินภาษีไป เวลาแก่ตัวมาอายุ 55 ปีเนาะจ้ะ อายุ 55 ปี เฮาก็สามารถที่ไปเอาเงินที่เฮาจ่ายภาษีไป อยู่ที่เฮาเฮ็ดงานนำบริษัทในไทยเนาะจ้ะ ยายจันก็ไปทำเอาแล้วเนาะจ้ะ เขาก็ย้อนหลังให้ 9 เดือนเนาะจ้ะ เขาก็ย้อนหลังให้ 9 เดือนเนาะจ้ะ เขาย้อนหลังให้ 9 เดือน เดือนละ 3,000 บาทเนาะพี่น้อง กินตลอดชีวิต กินตลอดชีพเนาะจ้ะ เดือนละ 3,000 บาทเนาะจ้ะ ที่ยายจันเฮ็ดงานไป เพราะว่ายายจันคือได้น้อยแท้เนาะจ้ะ คือหนึ่ง ยายจันออกงานตั้งแต่อายุไม่ถึง 55 ปีเนาะจ้ะ คือยายจันลาออกงานก็คือมาอยู่กับสามีที่ประเทศนี้เนาะจ้ะ ยายจันลาออกงานตั้งแต่อายุ 50 ปีเนาะจ้ะ เดือนมีนาเนาะจ้ะ เดือนมีนา พ.ศ. 2560 หรือ 60 62 นี่ล่ะพี่น้อง ประมาณ 60 62 นี่ล่ะพี่น้อง ถ้ายายจันจำบ่ผิดเนาะจ้ะ ถ้ายายจันจำบ่ผิด คือยายจันลาออกงานเนาะจ้ะ ลาออกงานเพื่อมาอยู่กับผัวเนาะจ้ะ เพื่อมาอยู่กับผัวอยู่สวีเดนนี่เนาะจ้ะ ก็เลยได้ลาออกจากงาน ยายจันทำงานไม่ถึงอายุ 55 ปี แต่คือยายจันจ่ายเงินภาษีไปต่อเนื่อง ต่อเนื่อง เป็นระยะเวลา 20 กว่าปีเนาะจ้ะ 21 ปี 21 ปีหรือ 22 ปีนี่แหละพี่น้องเนาะจ้ะ ยายจันเริ่มทำงานเมื่อปี พ.ศ. 2532 แต่ว่าเริ่มบังคับใช้ประกันสังคมนี่ 2540 41 พ.ศ. เริ่มบังคับใช้เนาะจ้ะ จ่ายภาษีที่ประเทศไทย คนที่เฮ็ดงานอยู่นำบริษัท เริ่มบังคับใช้เมื่อ พ.ศ. 2541 เนาะจ้ะ ตอนนั้นยายจันก็เฮ็ดงานอยู่บริษัทบางปูนครเนาะจ้ะ ทำงานบริษัทบางปูนคร พ พี่น้อง กว่าสิผ่านอิหยังมาได้ก็ ยายจันเฮ็ดงานอยู่บริษัทนี้ 12 ปีเนาะจ้ะ 12 ปี ติดกัน 12 ปีเนาะจ้ะ แล้วก็มาเฮ็ดบริษัทซีฟู้ดอีกเนาะจ้ะ โอ้ย หลาย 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 พี่น้อง หลาย ที่ยายจันเฮ็ดมาเนาะจ้ะ หลายๆ โรงงานเนาะจ้ะ หลายๆ บริษัท แต่ไม่เคยหยุดจ่ายเงินประกันสังคมเนาะจ้ะ บ่เคยหยุดจ่ายเงินภาษีเนาะจ้ะ นี่แหละก็คือผลประโยชน์ที่เฮาทำงาน ที่ทุกคนมีงานทำเนาะจ้ะ ไม่ว่าอยู่ในต่างถิ่นต่างแดนเหมือนกันเนาะจ้ะ บ่ว่าอยู่ในต่างถิ่นต่างแดนคือกัน เมื่อยายจันย้ายมาอยู่กับสามีอยู่สวีเดนก็คือกัน คือยายจันมีงานทำ มีเงินจ่ายภาษีเนาะจ้ะ เดือนวันที่ 18 นี่ก็เงินภาษีกลับคืนมาแล้วเนาะจ้ะ บ่ได้อวด บ่ได้อันนั้น แต่ว่าจงพอใจในสิ่งที่เฮาได้ จงพอใจในสิ่งที่เรามีเนาะจ้ะ แม่นฝรั่งถิ่ม เฮาก็บ่ได้แยแสเนาะจ้ะ เราไม่แยแส เพราะหนึ่ง เรามีงาน เรามีเงินเก็บ พี่น้องทุกคนนั่นแหละจ้ะ ยายจันเป็นกำลังใจให้ทุกคนเนาะจ้ะ เงินแต่ละเดือนเนาะจ้ะ ว่าอย่างบ่ได้เก็บ เฮาก็ได้เก็บเดือนละหมื่นบ้านเขานี่ก็ยังดีเนาะพี่น้อง เดือนละหมื่นบ้านเขานี่ยังดี แม่นบ่จ้ะ ผู้ใดได้หลายกว่านั้นก็ดีใจนำเนาะจ้ะ แต่ว่าสำหรับยายจันได้เก็บเดือนละหมื่น สมมุติยายจันได้เก็บเดือนละหมื่นนี่ก็ดีแล้วเนาะพี่น้อง ยายจันได้เก็บเดือนละหมื่นก็ดีแล้ว แม่นบ่พี่น้องว่า เมื่อเรามีหน้าที่การงานทำ ไม่ว่าอาชีพอะไรดีหมดจ้ะ ทำงานอาชีพอะไรดีหมด เพราะว่าเฮาบ่ได้แบมือขอเนาะจ้ะ เฮาสร้างเงินด้วยตัวของเฮาเอง เฮาภูมิใจเนาะจ้ะ เราภูมิใจ เราทำงานด้วยตัวเอง เราไม่ได้แบมือขอเนาะจ้ะ เป็นอีขอ อีงอ อีกอ ก็แล้วแต่เนาะจ้ะ แต่ว่าหลายๆ คน ข้อยว่าร้อยหนึ่งสิมีอยู่ประมาณห้าคนที่บ่อยากเฮ็ดงานเนาะจ้ะ ร้อยหนึ่งห้าคน ที่สิบ่อยากเฮ็ดงาน ที่สิบ่อยากมีงานเฮ็ด ที่สิอยากนั่งอยู่นอนกินซื่อๆ แต่สำหรับผู้หญิงไทยเรา 100 คนเนาะจ้ะ 100 คนนี่ ยายจันว่าเชื่อว่ากระตือรือร้น ผู้หญิงไทยเราทุกคนเนาะจ้ะ ส่วนมากจะกระตือรือร้นหารายได้ ใช่ไหมคะ หารายได้พี่น้อง ทุกคนผู้หญิงไทยหารายได้เนาะจ้ะ บ่แม่นแบเนาะจ้ะ บ่แม่นแบ บ่แม่นแบเนาะจ้ะ ไม่แบมือขอใครง่ายๆ แม่นบ่จ้ะพี่น้อง เฮาเฮ็ดงาน เฮามีงานทำดีที่สุดแล้วพี่น้อง ดีที่สุดเนาะจ้ะ เป็นกำลังใจให้เนาะจ้ะ ทุกทั่วมุมโลกเนาะจ้ะ ที่ขยัน ที่ผู้หญิงเราขยันเนาะจ้ะ บางคนก็หาแต่ฝอรวยๆ หาเกาะแต่ฝอรวยๆ อยากให้เขาส่งเงินให้ใช้ อยากให้เขาส่งอันนั้น บ่อยากเฮ็ดการเฮ็ดงานเนาะจ้ะ เฮาเฮ็ดจั่งใดก็ได้ที่บ่ได้ขอเงินเขาเนาะจ้ะ แต่ว่าเวลาเขาให้ เขาให้เองพี่น้อง เขาให้เองเนาะจ้ะ ยายจันบ่ได้ขอเด้พี่น้อง ยายจันอยู่นำกัน บ่เคยว่า บ่เคยขอ บ่เคยขอ บ่เคยเฮ็ดความเดือดร้อนให้ บ่เคย แต่เวลาพ่อแม่เราเสีย เขาก็บ่ถามเลยว่า ค่าทำศพเท่าใด ค่าทำศพเท่าใด เขาก็ถามเฮาแค่นั้น เขาก็ถามเฮา นอกนั้นเขาก็จัดการให้หมดพี่น้อง นอกนั้นเขาก็จัดการให้หมดเนาะจ้ะ ข้อยบ่ได้ว่า เท่านั้นเท่านี้ เธอซอยฉันได้บ่ ข้อยบ่เคยพี่น้อง ข้อยบ่เคย หว่างพ่อข้อยตายเดือนสิงหา อันปี 67 นั่น แฟนข้อยก็บอกว่า ค่าใช้จ่ายเท่าใด ค่าใช้จ่ายเท่าใด เขาจัดการให้เองหมดทุกอย่างพี่น้อง บ่ว่าดอกไม้ประดับศพพ่อ หรือของชำร่วยอิหยังก็ซ่าง คือเขาให้เงินมาแล้ว เฮาก็บอกว่า บ้านฉันเฮ็ดดอกไม้ประดับโลงศพจั่งซี้ ข้อยก็บอกเขา ข้อยก็บอกว่า บ่เป็นหยัง ฉันให้เงินแล้ว แล้วแต่พวกเธอสิไปจัดการเอง เขาก็บอกแค่นี้พี่น้อง ทุกคนนั่นล่ะจ้ะ ทุกคนเนาะจ้ะ อย่าไปหวังตั้งแต่ขอเงินเขา อย่าไปหวังตั้งแต่ขอเงินเขา เฮาหวังว่าเฮามาอยู่นำเขาแล้ว บ้านเมืองเพิ่นหลิ่วก็หลิ่วตาตามเนาะจ้ะ ทุกคนเขามีงานทำ เฮาก็อยากทำงานคือกันเด้พี่น้อง เฮาก็อยากทำงาน เฮาบ่อยากอยู่บ้านซื่อๆ เด้พี่น้อง เฮาบ่อยากอยู่บ้านเนาะจ้ะ เฮามีงานทำดีที่สุดเนาะจ้ะ ดีที่สุด ไม่ว่าอยู่ในไทย ไม่ว่าอยู่ในไหน ทั่วมุมโลกเนาะจ้ะ มีงานทำดีที่สุดเนาะจ้ะ มีงานทำดีที่สุด ยายจันขอเป็นกำลังใจให้เนาะจ้ะ มื้อนี้ก็ยายจันก็ขอฝากกดติดตาม ฝากกดไลค์ กดซับสไครบ์ให้แหน่เด้อพี่น้อง หากยายจันก็สินำเรื่องประโยชน์ดีๆ มาเป็นกำลังใจให้กันเนาะจ้ะ ขอกดติดตาม ขอฝากกดไลค์ กดซับสไครบ์ให้ช่องน้อยๆ ของยายจันแหน่เด้อจ้า